సో హాయ్ గైస్, నా పేరు ఈశ్వర్, మీరు చూస్తున్నారు ఈశ్వర్ పవన్ యూట్యూబ్ ఛానల్. సో గైస్, మీ పెన్ డ్రైవ్ 16 GB కానీ 32 GB కానీ అయ్యుండి 0 MB లేదంటే 2 MB లేదంటే 200 MB లేదంటే 2 GB అలా ఏదన్నా ర్యాండమ్గా తక్కువగా చూపిస్తుందా? సో అయితే ఈ వీడియో మీరు అందరూ ఎండ్ వరకు వాచ్ చేయండి, సో దట్ దానికి ఒక సొల్యూషన్ అనేది మీకు ఈ వీడియో తెలుస్తుంది. సో వితౌట్ ఎనీ లైక్ లెట్స్ గెట్ స్టార్టెడ్ ఇన్ టు ద వీడియో. సో ఇక్కడ మనకు ఒక USB డ్రైవర్ కనిపిస్తుంది. సో దీని ప్రాపర్టీస్కి వెళ్తే 0 బైట్స్ అసలు ఇలాంటి పెన్ డ్రైవ్ అనేది ఉండదు. సో నేను ఓకే మీద క్లిక్ చేశాను. సో ఇప్పుడు ఏం చేద్దామంటే డిస్క్ పార్ట్ అని చెప్పి క్లిక్ చేయండి. క్లిక్ చేస్తే ఇక్కడ మనకు ఒక కమాండ్ ప్రాంప్ట్ అనేది ఓపెన్ అయ్యింది. ఎస్ అని చెప్పి క్లిక్ చేయండి. ఇక్కడ మీరు లిస్ట్ డిస్క్ అని చెప్పి క్లిక్ చేయండి. సో మీ సిస్టమ్ యొక్క డిస్క్స్ అనేవి వస్తాయి. సో ఇలా వచ్చిన తర్వాత 14 GB అంటే మన 16 GB కదా, సో 14 అనేది చూపిస్తుంది. సో డిస్క్ 1 అనేది సెలెక్ట్ చేసుకోవాలి. సో సెలెక్ట్ డిస్క్ 1. ఇప్పుడు డిస్క్ 1 అనేది మనం సెలెక్ట్ అయింది. ఇప్పుడు ఏం చేద్దాం అంటే క్లీన్ చేద్దాం. మీరు ఇంకా ఆ 0 దాన్ని మీరు ఆల్రెడీ ఫార్మాట్ చేసిన యూజ్ ఏమీ ఉండదు. ఆల్రెడీ మీరు ట్రై చేసే ఈ వీడియోకి వస్తారు అని నేను అనుకుంటున్నాను. ఓకే, ఇప్పుడు మనము క్లీన్ చేసాం కదా. సో ఇప్పుడు ఏం చేద్దామంటే దీన్ని ఇప్పుడు మనం డిస్క్ని క్లీన్ చేసాం, ఇక్కడ దాకా బాగానే ఉంది. సో ఇప్పుడు ఏం చేయాలంటే దీనికి మనం పార్టీషన్ అనేది క్రియేట్ చేయాలి. సో క్రియేట్ పార్టీషన్, అది ప్రైమరీ పార్టీషన్ అయ్యి ఉండాలి. సో ఇప్పుడు చూస్తే ప్రైమరీ పార్టీషన్ అయిపోయింది. సో ఇది సెకండ్స్లో తీసుకునేటటువంటి పని. సో దీన్ని ఓపెన్ చేయడానికి చూస్తే ఫార్మాట్ డిస్క్ అని అడిగిద్ది. సో మీరు ఓకే మీద క్లిక్ చేసినట్లయితే ఎటువంటి టెన్షన్ లేకుండా స్టార్ట్ అని చెప్పి క్లిక్ చేసేయండి. వార్నింగ్ అని కూడా ఏం పట్టించుకోమాకండి, ఓకే అని చెప్పి క్లిక్ చేసేయండి. సో విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ హియర్ లైస్ ద మ్యాజిక్. సో ఇక్కడ చూడొచ్చు మీరు ఇప్పుడు 14.5 GB అని చెప్పి చూస్తుంది. మీ కళ్ళ ముందే 0 GBని 14.5 GB కింద కన్వర్ట్ చేసాము. సో ఇది గైస్ అక్కడ ఉన్నటువంటి చిన్న లాజిక్. ఇదేంటంటే మనం ఎప్పుడన్నా ఏదన్నా ఫైల్ని రైట్ చేస్తూ మధ్యలో ఆపేస్తే మన యొక్క పెన్ డ్రైవ్ ఆ డేటాని కోల్పోద్ది అనమాట. సో ఆ టైంలో మనము ఆ డిస్క్లో ఉన్నటువంటి పార్టీషనింగ్ చేస్తే మళ్ళీ బ్యాక్ వస్తుంది. సో ఇది గైస్ లాజికల్ అండ్ టెక్నికల్ రీజన్ ఫర్ ఇట్. అండ్ ఈ వీడియో మీ అందరూ నచ్చింది అనుకుంటున్నారు. ఈ వీడియో మీ అందరూ నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ సెక్షన్లో వీడియో గురించి మీ అభిప్రాయం చెప్పండి. అండ్ ఇంతేకాకుండా ఈ వీడియో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి, సో దట్ వాళ్ళ పెన్ డ్రైవ్ కూడా ఎప్పుడన్నా 0 MB ఉంటే ఈ ట్రిక్ అనేది యూస్ అవ్వచ్చు. సో ఫైనల్లీ దిస్ ఈజ్ ఈశ్వర్ సైనింగ్ అవుట్.